హాయ్ అందరు ఎలా ఉన్నారు, బాగున్నారా? సో ఈరోజు వచ్చేసే టాపిక్ ఏంటిదంటే జీడిఎస్ కానిస్టేబుల్ ఎగ్జామ్ రాసారు కదా, వాళ్ళకి నోటిఫికేషన్ అయితే వచ్చేసింది. పి పిఎస్టీ అంటే ఫిజికల్ టెస్ట్. సో డేట్ కూడా వచ్చేసింది. దాని డాక్యుమెంట్స్ కూడా ఏమేమి కావాలో అవన్నీ వాళ్ళు ఆ పీడిఎఫ్లో మెన్షన్ చేశారు. సో ఎవరైతే డౌన్లోడ్ చేసుకోవాలని అనుకుంటున్నారో పీడిఎఫ్ని, సో వాళ్ళైతే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. ఈ వీడియో లింక్ డిస్క్రిప్షన్లో ఇస్తాను పీడిఎఫ్. సో అక్కడి నుంచి డౌన్లోడ్ చేసి మీరు చూసుకోవచ్చు ఏమేమి తీసుకెళ్లాలో. సో ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.